สวัสดีแม่ใหญ่ มื้อนี้ผมจะพามาเก็บหมากเกาลัด หมากเกาลัดอยู่ประเทศเกาหลีนี่หาได้ทั่วไปเด้อ บ่ต้องปลูกเองเนาะ ต้นนี้นี่ต้นใหญ่แล้ว เกิดอยู่ข้างหม่องปลูกผัก ข้างโรงงานเฮาเลยเนาะ ยามมันแก่แล้วมันก็สิเป็นสีแดง แล้วก็แตกอ้าออกแบบนี้เลย เฮาก็เก็บเอาได้เลยนะครับ นี่ครับ นี่เริ่มแตกแล้วนี่ แดดออกฝนตกนี่มันก็แตก แตกเสร็จแล้วมันก็หล่นลงพื้น เฮาก็เก็บเอาอยู่พื้นได้เลยนะครับ แฮ่งต้นใหญ่เท่าใด แฮ่งมีหน่วยหลาย อยู่พื้นก็แฮ่งหลาย แฮ่งเก็บได้ง่ายนะครับ เก็บได้ประมาณ 10 นาที ผมก็ได้มาถุงบักเบ้อเริ่มเทิ่มเลยนะครับ จากนั้นเฮาก็มาล้างเอาเศษดิน เศษหิน เศษหญ้าออกจักหน่อย ต่อไปก็ใช้มีดจิกนะครับ จิกด้านข้าง ด้ายขวางหรือด้านตรงก็ได้ เพื่อที่ยามเฮาสิต้มเนี่ย น้ำร้อนสิได้ซึมเข้าไป เฮาใส่เกลือ ใส่น้ำตาลเข้าไปปุ๊บเนี่ย มันก็สิได้ซึมเข้าไปในเนื้อนำ ขั้นตอนต่อไปก็คือการต้มน้ำให้เดือด ให้น้ำมันร้อนแล้ว เฮาก็เอาหน่วยหมากเกาลัดลงไปเลยนะครับ อันนี้ก็เป็นการเติมน้ำตาลเข้าไปเพื่อเพิ่มรสชาติหวาน นอกจากหวานแล้วก็เติมเกลือเข้าไปเพื่อรสชาติ เข้มนำ มันก็สิเป็นหวานๆ นัวๆ จั่งซี้นะ เอา แล้วก็ปิดฝาไว้ ถ้าสัก 30 นาทีนะครับ มันก็สิสุกพอดีกินเลย เอา 30 นาทีแล้ว เฮาก็จะเอากระชอนตักออกแบบนี้แหละครับ ตักพักไว้ให้มันอุ่นๆ เย็นๆ จักหน่อยนะครับ กินร้อนๆ มันลวกปากเนาะ ปากโพงนี่จากแซ่บๆ สิบ่แซ่บเลยนะครับ เฮากินแบบอุ่นๆ จักหน่อยเนาะ เอาไปเฮ็ดของหวานก็ได้เด้อพ่อแม่พี่น้อง เอาไปนึ่ง เอาไปเฮ็ดใส่น้ำตาลเชื่อม เฮ็ดเป็นของหวานก็ได้นะครับ นี่ล่ะเหตุผลว่าเป็นหยังเฮาจะต้องเอามีดจิก เพราะว่าน้ำสิได้ซึมเข้าไป เห็นบ่ครับ มันก็สิอ้าๆ ออกแบบนี้ล่ะ โอ้ สีงามคักพ่อแม่พี่น้อง งามเด้อแม่ใหญ่จอยเอ้ย อยากให้แม่ใหญ่มากิน เบิ่งโลด ควันออกหุยๆ เลยเนาะครับ พุ้นน่ะ โอ้ สุดยอดเลย มาครับ ผมสิแกะให้เบิ่งว่าทางในมันเป็นจั่งใดนะครับ ตามความคิดของผมแล้ว มันก็คือหมากกออีสานบ้านเฮานั่นล่ะ นี่ครับ เป็นสีขาวๆ เหลืองๆ แบบนี้ล่ะ คือหมากกอบ้านเฮาเลย แต่ว่ามันหน่วยใหญ่กว่าซื่อๆ แล้วก็กินง่ายกว่า หาง่ายกว่าซื่อๆ นะครับ เดี๋ยวผมกินให้เบิ่งเลย นี่ งอม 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 แซ่บครับพ่อแม่พี่น้อง เบิ่งโลด หน่วยบักใหญ่ส่ำนิ้วโป้ตีนผมเลย กินง่าย แซ่บ หวานมัน แฮ่งโดยเฉพาะกินเป็นกับแกล้มเหล้าจั่งซี้ โอ้ย สุดยอดครับพ่อแม่พี่น้อง หมู่ผมมันเว้าให้ฟังดอกว่า ผมก็บ่ได้กินเหล้าดอก ฮ่าๆ พักคลิปไว้ส่ำนี้ เดี๋ยวผมขอตัวไปกินหมากเกาลัดแซ่บๆ เบิ่งหนังม่วนๆ ก่อนเด้อครับพ่อแม่พี่น้อง บาย